잠이 보약이라는 말처럼 잠을 잘 자는 건 우리 건강에 참 중요합니다. 나이 들수록 걸리기 쉽다는 치매도 50대부터의 수면 습관이 큰 영향을 주는 걸로 나타났습니다. 조동찬 의학 전문 기자가 보도합니다. 코골이는 숙면을 방해하는 가장 흔한 질병입니다. 코골이로 10년 넘게 나쁜 수면을 취했던 윤성용 씨는 최근 기억력이 떨어지는 것 같다고 느낍니다. 집사람하고 대화가 뭐 어제 그제 아니면 조금 전에 얘기했던 것도 이제 제가 기억이 안 나기 시작하고. 60대 오수재 씨는 4년 전 코골이 치료 후 잠을 잘 자면서 기억력이 좋아진 것처럼 느낍니다. 회복이 돼요. 몸이 어디서든지 자신감 있게 제가 지금 현직에서도 일하고 있는데 실제로 숙면과 기억력은 밀접한 관계가 있습니다. 성인에겐 숙면 7시간이 권장됩니다. 미국 국립보건연구원이 건강한 50대 8,000명을 숙면 7시간을 전후로 두 그룹으로 나눈 뒤 20년 뒤 이들이 70대가 됐을 때 치매 여부를 조사했습니다. 50대부터 숙면 시간이 7시간에 못 미쳤던 사람들은 치매 위험도가 30%나 더 높은 걸로 나타났습니다. 왜 그럴까요? 미국 로체스터대 연구팀이 쥐가 숙면했을 때와 깨어있을 때 뇌를 촬영했습니다. 뇌세포는 뇌척수액과 교류하면서 뇌에 쌓여있는 독성을 배출합니다. 숙면 시는 붉은색, 깨어있을 때는 초록색으로 표시했는데 숙면했을 때 뇌척수액이 뇌독성을 흡수하는 정도가 깨어있을 때보다 60%나 더 높은 걸로 나타났습니다. 뭔가 기능이 있기 때문에 우리 인생의 3분의 1을 차지하는 거잖아요. 그중에 가장 중요한 거는 회복입니다. 정신적, 육체적 스트레스에 대한 회복. 그 회복이 적정 수면 시간에 다 이루어져야 되는데 단번에 숙면 7시간을 지키기는 어렵습니다. 잘못된 수면 원인부터 정확하게 진단하고 그에 맞춰 교정해야 합니다. SBS 조동찬입니다.